আঁরা তো মা বাফর হক সম্পর্কে ন জানি। আঁরা মনে গরি দে ভাইয়ে হক ফাইবো দিল্লা মায়ে হক ফাইবো ফল্লার। না, না। আল্লাহ তাআলায় হদ্দে ননে, দুনিয়ার ফীরর দরবার ন যাইলেও হনো সমস্যা নাই। কিন্তু মা বাফর হক যদি ফুরন ন গরো দে অয়, দুনিয়ার হনো ফীর যদি তোঁয়ার উঅরে বেরাজ থাইলেও হনো সমস্যা নাই। আঁই আল্লাহ তাআলা একজন রাজি থাকিলে তামাম দুনিয়ার মানুষ বেগ্গুন যদি তোঁয়ারার বিরোধিতা গরেদ্দে অয়, আঁই আল্লাহ তাআলা শুধু তোঁয়ারার উঅরে রাজি থাকিলে তোঁয়ারাল্লাই নাজাতর উছিলা অই যাইবোই। আল্লাহ তাআলা হদ্দে, দুনিয়ার সমস্ত মানুষ বেগ্গুন যদি তোঁয়ারার উঅরে বেরাজ থাকেদ্দে অয়, ওই সমস্ত মা বাফর মাঝে যদি, ওই সমস্ত মানুষর মাঝে যদি মা বাফ তোঁয়ারার উঅরে খুশি থাকেদ্দে অয়, তোঁয়ারাল্লাই নাজাত অই যাইবোই। আর যদি তোঁয়ারাল্লাই যদি মা বাফ বেজার থাকেদ্দে অয়, তোঁয়ারাল্লাই নাজাতর উছিলা অইতো নয়। এতল্লাই আঁরাত্তু মা বাফর হক ইন আদায় গরা ফরিবো। ইয়া তো আঁরা মা বাফর হক আদায় ন গরি, বিয়া গরনর ফরে মা বাফরে ন চার বউত জনে। কিয়া ন চঅ? অদে বউঅর মারে মা ডাকিদ্দে ননে, আরে বউঅর মারে মা ডাকদ্দে নামর মা, বউঅর মা হনদিন আসল মা অই ন ফারে। বউঅর হতা ধরি মা বাফরে ভাত ন দদ্দে হন্ডিল্লা হতা? অনরা ন বুইজতে লাইগ্গন দে ননে, মা বাফরে বউঅর হতা ধরি কিল্লা ভাত ন দিতে লাইগ্গন, মা বাফরে কিল্লা হষ্ট দিতে লাইগ্গন। মা বাফর ফায়ের তলে আল্লাহ তাআলায় তোঁয়ারার জন্নাত ইয়ান গরি গিয়ে দে ননে। ও দুনিয়ার মানুষ, ফুনো ফুনো, আল্লাহর পয়গম্বরর জমানার মাঝে সাহাবি উগ্গা, এক সাহাবির নাম আলকামা, হযরত আলকামা। ওই সাহাবিবে বলে মৃত্যুর সময় মাঝে বলে মুখদ্দি কলমা বের নর, মুখদ্দি যহন কলমা বের নর, ওই সাহাবিবের বউ বলে হর, হদ্দে আঁর স্বামী তো ভালা মানুষ আছিল, আল্লাহর পয়গম্বরর সাহাবি, মুখদ্দি কলমা কা বের নইতো, কলমা কা বের নইতো, আফসোস গরের। বউয়ে এবার ফারার প্রতিবেশী অকলরে ডাকের, হদ্দে আঁর স্বামীত্তুন অসুখ আইয়ে, মারা যাইবো ফল্লার। আঁর স্বামীর মুখদ্দি কলমা কা নসিব নইতো, কলমা কা নসিব নইতো। আঁর স্বামী তো আল্লাহর পয়গম্বরর সাহাবি, আল্লাহর পয়গম্বরর আতর মাঝে আত রাখি মুসলমান অই গিয়ই। আঁর স্বামীর মুখদ্দি কলমা কা বের নইতো? আল্লাহর পয়গম্বরর সাহাবিবে বলে মুখদ্দি যহন কলমা বের নর, ওই আলকামার স্ত্রী, আলকামার স্ত্রী বলে আল্লাহর পয়গম্বরর দরবারত যাইয়েরে আল্লাহর পয়গম্বররে হর, হদ্দে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর স্বামী আলকামা অনর আতর মাঝে আত রাখি মুসলমান অইয়ে, আঁর স্বামী অইয়ে দে অনর সাহাবি, আঁর স্বামীর মৃত্যুর গরগরা শুরু অইয়ে, কিন্তু মুখদ্দি কলমা নসিব নর। হদ্দে কিয়া কলমা নসিব নইতো? স্ত্রীয়ে হর, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, হইতো হইন্নারি। তহন বলে আল্লাহর পয়গম্বর আলকামার স্ত্রীত্তু ফুছার গরের, হদ্দে ও সাহাবির স্ত্রী, আলকামার মা কি বাঁচি আছে না দুনিয়াত? তহন বলে আল্লাহর পয়গম্বরর সাহাবি আলকামার স্ত্রী হর, হদ্দে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, বাঁচি আছে। আলকামার স্ত্রীর মুখদ্দি হতা ইয়ান ফুননর সাথে সাথে আল্লাহর পয়গম্বর বলে আলকামার ঘরত গিয়ে, আলকামার অবস্থা চাইয়ে, চাইয়েরে বলে ফাশে হদ্দুর দূর আলকামার মার ঘর। তহন বলে আল্লাহর পয়গম্বর আলকামার মারে যাইয়েরে হর, আসসালামু আলাইকুম ইয়া আহলাল বাইত। আল্লাহর পয়গম্বর বলে আলকামার মারে হর, হদ্দে অনর উঅরে সালাম বর্ষিত অক, ও আলকামার মা, তুঁই কি আলকামার মা নে? হদ্দে অ। আলকামাত্তুন অসুখ অইয়ে জানন নে? হদ্দে আঁই তো ন জানি, কিন্তু আঁর ফরানদ্দি, আঁর ফরানর মাঝে জানা অইয়ে, আঁর অন্তরর মাঝে জানা অইয়ে। আঁই আজিয়া হদ্দিন অইতে আঁত্তুন বেশি হারাফ লাগের, কিন্তু কেয়ারে হইত ন ফারির। কিন্তু আঁর ফোয়াত্তুন অসুখ অইয়ে দে, আঁত্তুন ইয়া মনে মনে ধারণা আইয়ের। হদ্দে অনর ফোয়াত্তুন গরগরা শুরু অইয়ে, মৃত্যুর গরগরা শুরু অইয়ে। হদ্দে ও আলকামার মা, আলকামা কি অনল্লাই ভালা আছিল নি? হদ্দে ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আলকামা বিয়া গরি গিয়ে দে 3-4 বছর অর। আলকামা ছোড থাকতে তার বাফ মারা গিয়ে 5-6 বছর কি থাকতে। আলকামারে আঁই নিজে হাতে ফালন গরিয়েরে বড় গরি, নিজে ন হাবাই, নিজে ন হাইয়েরে হাবাইয়ে, মাছান বাছিয়েরে গোস্তন তারে হাবাইতাম, আড্ডিয়ান আঁই সুইর ফেলাই দিতাম, আঁই উয়াইস্যে থাইকতাম, তারে ভাত হাবাইতাম, তারে নাস্তা হাবাইতাম। আঁর ফোয়া ইবা বিয়া গইর্গে দে আঁরে ন হয়, বিয়া গরিয়েরে অর বাড়িত থাকের, আঁরে তাও ন হয়। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, এন ঈদর দিন, কোরবানর দিন, আঁই মা দুয়ার মাঝে বই বই চাই থাইকতাম, আঁর ফোয়া হনে আইবো নে, আলকমা এদ্দিনল্লাই অইলে আঁর হাছে আইবো নে, আঁই দুয়ার মাঝে ইদ্দে সাদে বই থাইকতাম। আঁর ফোয়া আঁর হাছে ন আইস্তো, আঁই মুখ হালা গরি বই থাইকতাম সারা দিন। ঈদর দিন ফোয়া বেগ্গুন অলে ফোয়ালর নিজর মারে চাইতো আইস্তো, বাফরে চাইতো আইস্তো, সালাম গইত্তো। আঁই ইক্কা চাই থাইকতাম তো আঁরে হনো কেয়াই চাইতো ন আইস্তো। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, ইতে বিয়া গরি গেল দে আঁরে হনোদিন চাইতো ন আইয়ে। ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, আঁই আলকমার উঅর বেড়া চাচি কিল্লা হইত ফারন নে, আঁর ফোয়ায় আঁরে হনোদিন তিরাশ ফানি ন দে, আঁর ফোয়ায় আঁরে হনোদিন ওষুধ লই ন দে, আঁর ফোয়ায় আঁরে হনোদিন এক অক্ত ভাত ন হাবায়, আঁই এতল্লা বেড়া চাচি। তহন বলে আল্লার পয়গম্বর হঅর, অদে ও মা, মৃত্যুর গরগরা শুরু অইয়ে, আলকমার মুখদ্দি কলমা বের নঅর, কলমা বের নঅর। অনে যদি আলকমারে যদি মাফ গরন দই, তইলে আলকমার মুখদ্দি কলমা বের নঅইবো, বের অইবো। যদি অনে যদি মাফ ন গরন দই, তইলে মুখদ্দি কলমা বের নঅইবো। তহন বলে আলকমার মা হঅদ্দে, মাফ গইত্তাম নয়। আলকমার মা মুখদ্দি ইয়ান হনর সাথে সাথে বলে আল্লার পয়গম্বর হঅর, অদে ও আলকমার মা, অনে যদি অনর ফোয়ারে যদি মাফ ন গরন দই, আঁই বিশ্বনবী, আঁই বিশ্বনবী ঘোষণা দিলাম, ও সাহাবি অল, তোঁয়ারা কেরাসিন আনো, কিয়াই লাহরি জোয়ার গরো। হঅদে ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, কিল্লাই? হঅদে আলকমারে দুনিয়ার আগুনর মাঝে ফুরি শেষ গরি দিয়ুম, জাহান্নামর আগুনত ফুরা ন ফরে ফান। তহন বলে আল্লার পয়গম্বর হতা ইয়ান হনর সাথে সাথে আলকমার মা বলে ডাক মাইরগে, ইয়া রসুলাল্লাহ, ইয়া হাবিবাল্লাহ, অনরে আল্লাহ তাআলা কুরআন শরীফত হইয়ে দে না রহমাতুল্লিল আলামিন। অনে তামাম দুনিয়াল্লা রহমত হিসাবে অনরে ফাটাইয়ে দে, অনে তামাম দুনিয়াল্লা রহমত হিসাবে। অনে কেন রহমতুল্লিল আলামিন অইয়ন দে? উগ্গা মা সাম্মদি ফোয়ারে জ্বলাই শেষ গরি দিবান হঅর, অনে হইল্লে রহমতুল্লিল আলামিন অইয়ন? আল্লার পয়গম্বর বলে সাথে সাথে ডাক দি হঅর, হঅদে ও মা, আঁই রহমাতুল্লিল আলামিন দেই আলকমারে দুনিয়াত শেষ গরি দির আগুন দি, জাহান্নামত ফুরা ন ফরে ফান। দুনিয়ার আগুনত্তুন 70,000 গুণ বেশি, 70 গুণ হাজার বেশি ওই আগুনর তাপ, 3500 বছর জ্বলাইয়েরে উত্তপ্ত গরি দে ওই জাহান্নামর আগুন। ওই আগুনর মাঝে আলকমারে ফুরা ন ফরে ফান, আঁই জাহান্নামর আগুনত যেন আলকমারে ন ফুরে ফান, আঁই বিশ্বনবী দুনিয়ার আগুনত জ্বলাই দির, নাউজুবিল্লাহ। আলকমার মা হঅদ্দে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর সাম্মদি যদি আঁর ফোয়ারে যদি আগুন দি জ্বলা ফরেদ্দে অয়, আঁর ফোয়ারে যদি আগুন দি জ্বলা ফরেদ্দে অয়, আঁর ফোয়ারে যদি আঁই মাফ ন গরন দ্বারা যদি আঁর ফোয়াত্তুন জাহান্নামত যাদ্দে অয়, আঁই বিশ্বনবী রহমাতুল্লিল আলামিনরে সাক্ষী রাখি, আঁই আঁর ফোয়ারে এক শব্দে মাফ গরি দিলাম, সুবহানাল্লাহ। আলকমার মা মুখদ্দি মাফ গরন শব্দ বের অইতে দের নাই। সাথে সাথে আলকমার মুখদ্দি বের যার গই, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। মা বাফর কেন গিয়াসন, মা বাফে ফোয়াছার অসুখ অইলে মা বাফে তাইন ন ফারে। মা বাফে চিন্তা টেনশন গরাত তাই। মা বাফে নিজে ন হাবাই ফোয়ার সারা হাবা দননে। ও দুনিয়ার মানুষ, কিল্লে মা বাফর হেদমত ন গইত্তা লাইগ্গো? দুনিয়ার মেজেত বাঁচি থাকতে মা বাফর হেদমত গরো, অল্ফ অল্ফ মা বাফর হেদমত গরো, অল্ফ আমল গরো, অল্ফ আমল গরিবান, ফাঁচ ওয়াক্ত নামাজ ফরিবান, রমজান মাসে রোজা রাখিবান, আল্লাহ তাআলার এবাদত গরনর ফর ফরে মা-বাফর আনুগত্য গরিবান, বেয়াগ্গিনে মিলি অল্ফ আমল গরিবান, অনল্লা ইয়ান নাজাতর উসিলা অই যাইবোই। أول ما أخلص دينك يكفك العمل القليل. অনত্তুন অল্ফ আমল গরন, ওই অল্ফ আমল ইন যদি আল্লাহর কবুল অদ্দে, অনত্তুন দুনিয়ার টেনশন গরা ফইত্তো নয়। অ মিয়া, অনে যহন ভালা আমল গরিবান, অল্ফ আমল গরিবান, সাথে সাথে অনে জান্নাতি বনি লাইবান। সুবহানাল্লাহ। অনে দুনিয়ার মাঝে যদি মা-বাফর হেদমত গরন দে, মা-বাফ যদি অনর উঅরে রাজি থাকে দে, অনে সাথে সাথে আল্লাহ অনর উঅরে রাজি অই যাইবোই। خدمت ماں، خدمت ماں، در پہ در کن صبح و شام، تا کہ باشی در دو عالم نیکنام. خدمت ماں، در پہ در کن اختیار، تا کہ باشی در دو عالم بختیار. মা-বাফর হেদমত গরিবান, মা-বাফর হেদমত গরিবান, অল্ফ অল্ফ আমল গরিবান, ভালা আমল গরিবান। অনল্লাই ওই সমস্ত আমল ইন বেগ্গিন যদি অল্ফ অল্ফ গরন, মা-বাফর উঅরে এহসান গরন, উইন বেগ্গিন ভালা আমল বেগ্গিন যদি এক্কানদি গরি অল্ফ অদ্দে, ওই সমস্ত আমল ইনরে ইক্কে আল্লাহ তাআলায় চাইয়েরে, যেহেতু এডে হনো ভেজাল নাই, আল্লাহ তাআলায় তোঁয়ারে জন্নত বনি দিবো, সুবহানাল্লাহ। الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. আল্লাহর জিকির গরিবা, আল্লাহ তাআলার জিকির শুধু মানব জাতি গরে দে নয়, আল্লাহ তাআলার জিকির ফাহারে গরে, সমুদ্রয় গরে, মাছে গরে, বাঁশে গরে। আল্লাহ তাআলার 18,000 মাখলুকর সমস্ত বেয়াগ্গুনে আল্লাহ তাআলার জিকির গরাত থাকে। الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. চান সূর্যয় আল্লাহ তাআলার জিকির গরে, ফাহাড়ও আল্লাহ তাআলার জিকির গরে, ফাহাড়র মাঝে হাতি আছে, হাতি আল্লাহ তাআলার জিকির গরে, জমিনর মাঝে ছোড ছোড ফিয়ারা ফর্যন্ত আল্লাহ তাআলার এবাদত গরে। সমুদ্রর মাঝে ছোড ছোড মাছ, বড় বড় মাছ, যেতুক্কুন প্রাণী আছে আল্লাহ তাআলার জিকির গরে। الله الله می‌کند ارض و سما، الله الله می‌کند جو و هوا. আল্লাহ তাআলার জিকির শুধু মানব জাতি গরে দে নয়, 18,000 মাখলুক সহ আল্লাহ তাআলার জিকির গরে। চান সূর্যয়, আসমান জমিন আল্লাহ তাআলার জিকির গরে, বৃষ্টি আল্লাহ তাআলার জিকির গরে, বাতাস আল্লাহ তাআলার জিকির গরে, শীত আল্লাহ তাআলার জিকির গরে, গ্রীষ্ময় আল্লাহ তাআলার জিকির গরে। জিকির ইন কিন্তু আঁরা ন দেখি। আল্লাহ তাআলার সমস্ত কিছুয়ে আল্লাহ তাআলার জিকির গরে। অনে মনে গরি কিন্তু শুধু আঁরা ন গরিদ্দি ফাল্লার, আঁরা ন গরিদ্দি নয়, আল্লাহ তাআলার জিকির মানুষ গরের, ফাহাড় গরের, সমস্ত কিছু গরের। الله الله عیسی شیری است نام، شیر و شکر می‌کند جانم تنم. আল্লাহ তাআলার নামে জিকির ইন মধুত্তুনো, চিনিত্তুনো, আল্লাহ তাআলার নাম এগিন 99 গুণান্বিত নাম এগিন মুখদ্দি লত গম লাই, ইন মধুত্তুনো মজা, চিনিত্তুনো মজা। এগিন আল্লাহ তাআলার প্রিয় প্রিয় নাম এগিন যহন মুখদ্দি অনে ব্যবহার গরিবান, মুখদ্দি অনে যহন আল্লাহ তাআলার নামে জিকির গরিবান, ওই মুখদ্দি ফাসিক্কা হতা বেরিত নয়, ওই মুখদ্দি হারাম হাইতো মনে ন হইবো, ওই মুখদ্দি মানুষর গিবত সমালোচনা গইত্তো মনে ন হইবো, ওই মুখদ্দি মানুষর নামে গিবত গরা যাইতো নয়। এতল্লাই আল্লাহ তাআলার জিকিরর দ্বারা জবান ইয়ানরে ভরপুর রাখন। আল্লাহ তাআলার গুণান্বিত নাম এগিন মুখদ্দি লন। الله الله می‌کند شمس و قمر، الله الله می‌کند شجر و حجر. আল্লাহ তাআলায় আঁরা যিন হইয়ি ইন মত আমল গরিবার তৌফিক দান গরুক। আমিন। وآخر دعوانا أن الحمد لله رب العالمين.